해야될 고칠점들 이런 얘기를 해서요 대화를 나눠보시는 거 굉장히 좋을 것 같습니다 자 눈 감으세요 눈 감으세요 짠 해야될 고칠점들 이런 얘기를 해서요 대화를 나눠보시는 거 굉장히 좋을 것 같습니다 자 눈 감으세요 눈 감으세요 짠 해야될 고칠점들 이런 얘기를 해서요 대화를 나눠보시는 거 굉장히 좋을 것 같습니다 자 눈 감으세요 눈 감으세요 눈 감으세요 감사합니다.